ဟုတ်မယ်เนาะရှေ့ရဟိုအကြံပြင်းတော့ပြီးပါတယ်အဲ့တော့ကဒီနေ့ကျွန်တော်ဆက်ရအောင်အဲ့တော့ခုနရှေ့မှာကျွန်တော်တို့ area တွေပြောခဲ့တယ်ဖွင့်ပြုံးမှာเนาะရှိတဲ့ area တွေဒီ area တွေကတခုနဲ့တခုအပြန်ပြန်အလန့်လန့်ကျွန်တော်တို့ကလင့်ဖြစ်နေတယ်အဲ့တော့လူတယောက်ဖွင့်ပြိုးလိုက်အခါမှာကျွန်တော်တို့ကဘတ်ပေါင်းစုံကကောင်းမှုဖို့ဆိုရင်ဒီရှေ့မှာပြောခဲ့တဲ့ area တွေအကုန်လုံးကို အတက်နိုင်ဆုံးကျွန်တော်တို့ကကောင်းအောင်ပေါ့เนาะခရူးပို့ပြီးတော့စိုက်နိုင်ရင်တော့ဒါပို့ပြီးကျွန်တော်တို့ကောင်းတယ်အဲ့တော့မွေးပါစမှာတော့ကလေးတယောက်ဟာတကယ်တော့သူကတကယ်ဦးသေးသေးကွေးကွေးလေးအကူအညီမဲ့နေတဲ့အခြေအနေရရင်အသက် 16နှစ်ရောက်လာရခါမှာအရွယ်တစ်ခုရောက်လာပြီဆိုရင်သူ့ရဲ့ရှင်သန်မှုအတွက်လိုအပ်တဲ့အခြေခံเนาะစကေးတွေသူ့မှာရှိလာမယ်။ဥပမာဘာပြောလာလို့ running လို့writing လို့เนาะနောက်တစ်ခုက thinking ပေါ့စဉ်းစားနိုင်တဲ့ဟာလေးတွေကျွန်တော်တို့ကရှိလာ။ကဲဒါဆိုဒီမှာဆက်ဝင်စားစရာကောင်းတာကအသက် 16နှစ်အရွယ်မှာကျွန်တော်တို့ကဒီလိုမျိုး basic life skill တခုရှိလာဖို့ဆိုတာက 16နှစ်မတိုင်ခင်ရှေ့ပိုင်းကာလမှာရှိခဲ့တဲ့ development နေနဲ့အများကြီးတွားပြီးတော့ဆက်နွယ်နေတယ်အဲ့တော့ 16နှစ်မတိုင်ခင်မှာရှေ့ဘက်မှာရှိခဲ့တဲ့ development တွေကကျွန်တော်တို့အားနည်းခဲ့တယ်ချွေးရင်းခဲ့တယ်ဆိုရင်ဒီ 16နှစ်မှာသူ့မှာရှိရမယ် life skill တွေအဲ့ life skill တွေကကျွန်တော်တို့เนาะဟိုအားနည်းတယ်ဆိုတာတွေ့ရတယ်ဒါကြောင့်မလို့ 16နှစ်အရွယ်ရောက်လာတဲ့လူငယ်တွေကိုကြည့်လိုက်တဲ့တယောက်တယောက်သွေးသောနိုင်စွမ်းတူလားတူဘူးအရေးသားလည်းမတူဘူးเนาะပြောဆိုတဲ့အခါမှာလည်းလိမ္မာပါနဲ့ချင်းတွေမတူဘူးခန္ဓာကိုယ်အားဖြင့်ပြေးလွှတ်လှုပ်ရှားတဲ့ပမာဏတွေလည်းမတူဘူးเนาะဒါကြောင့်မို့ကျွန်တော်တို့ကလူတယောက်ရဲ့ဘဝမှာငယ်ငယ်တုန်းကเนาะရှိရမယ့် skill တွေကိုကျွန်တော်တို့ကဒါ life skill လို့ခေါ်တာပေါ့အဲ့တော့ဒီ life skill တွေကို ရှိဖို့ဒီရှေ့ငယ်တုန်းအသက်အရွယ်မှာရှိခဲ့တဲ့ development နဲ့သွားဆက်တယ်။အဲ့တော့အစင်းစင် carry လောက်လာတာเนาะ။အဲ့ကျွန်တော်တို့ကကလေးဘဝမှာရှေ့ပိုင်းပြီးခဲ့ပတ်တွေမှာပြောခဲ့တဲ့ဒီ development area เนาะ၄ခုပေါ့။အဲ့ဒီကောင်တွေကောင်းမွန်စွာဖွံ့ဖြိုးရင် 16 နှစ်လောက်ရောက်တဲ့အချိန်မှာခန္ဓာကိုယ်ပဲเนาะလူကြီးအဖြစ်ပြောင်းလဲရုံမကသူ့ရဲ့ဉာဏ်စွမ်းစိတ်စွမ်းရည်တွေကပါ life skill ရှင်သန်မှုအတွက်လိုအပ်တဲ့ skill တွေကသူ့မှာရှိလာတယ်အဲ့နောက်ဝင်းမှာသူကတက်ကတူဆက်သက်မယ်ပြင်အောင်အစိမ့်ပညာတစ်ခုသင်ယူမယ်ပြီးတဲ့အခါမှာလုပ်ငန်းခွင်တွေဝင်မယ်လုပ်ငန်းခွင်တွေရောက်လာတဲ့အခါကျတော့ကျွန်တော်တို့ကเนาะလိုအပ်တဲ့ skill က professional skill ပေါ့ကဲဒါဆိုဒီမှာကျွန်တော်စိတ်ဝင်စားစရာကောင်းတာက ငယ်ဘဝမှာဖွံ့ဖြိုးမှုတွေမှားယွင်းခဲ့တယ်အဲ့အတွက် life skill မှာ error ရှိတယ်ဒါပေမဲ့เนาะတစ်ဖက်ကတော့စာတော်တဲ့အတွက်ဆရာဝန် engineer line မျိုးရသွားတယ်ဆရာဝန် engineer เนาะတော့အဲ့လိုမျိုးဖြစ်လာတယ်အဲ့တော့သူ့မှာ professional skill တော့ရှိတယ်ပေါ့ဒါပေမဲ့သူက life skill မှာအားနည်းနေတာဖြစ်တဲ့အတွက်ပေါင်းသင်းဆက်ဆံရေးမှာအဆင်မပြေဘူးလူများစုနဲ့တင်းတင်းအောင်မနေတတ်ဘူး နောက်တစ်ချိန်သူကိုယ်တိုင်အိမ်နောင်တစ်ခုကိုပြန်လဲတည်ထောင်ရင်သူ့အိမ်နောင်ကိုသူကောင်းမွန်စွာမထိန်ကြောင်းမထိန်ကြောင်းနိုင်ဘူး even though သူဟာအောင်မြင်တဲ့ဆရာဝန်တယောက်အင်ဂျင်နီယာတယောက်ဖြစ်တော်လဲမထိန်နိုင်ဘူးဒါကြောင့်လဲဆိုတော့အဓိကချုပ်ရင်းနေတာက life skill အဲဒါ life skill ဟာ 16နှစ်လောက်မှာရှိရမယ် skill เนาะဒါပေမဲ့ 16နှစ်မှာ life skill ဝင်ဖို့ကရှေ့ပိုင်းကျွန်တော်တို့မွေးရက်ကာလရင်စပြီးတောက်လျှောက် မှန်ကန်တဲ့ပြုစုပျိုးထောင်မှုနဲ့တောက်လျှောက်เนาะခရီးဆက်လာမှာ 16နှစ်မှာ life skill တွေဝင်လာတယ်။ကဲဒါတော့ကျွန်တော်မြန်မာပြည်ကလူငယ်နိုင်ငံခြားလူငယ်နဲ့ရှင်လာရင်ကျွန်တော်မြန်မာပြည်ကလူငယ်ဘာကြောင့်
Most of the people here do most of the talking. International school ma, thare mi bari do jabu le. Ko khaleri ya atesin bo no life scale iten ne so ramyo. Tao chonlo yebu ya so in life scale so ra chonlo ma tei bo. Tao mo khu so in di development phuen pyo mu ye era ha, no chonlo kuna pyo lo myo, saka pyo ye niya be sa chin chonlo twei niya le. Alon chon pyo do tu ne, pyo tin na the, pyo tin ta law do ma pyo do tu. Ai na khu lo ma asun te ya na khu le. Lutheo go, Tagat,
ถ้าจะเล่นเล่นเปียโนยิ่งก็กูยงเนี่ยได้เปล่าไม่ยงเนี่ยได้เปล่าบาปเยอะตัวนึงก็ล่ะจนรู้ว่าอารมณ์สักช่องเนี่ยกูจ่อลาบีเลยเขาเล่นตัวเล่นสักช่องเนี่ยเราก็ทราบดีแต่กูจนรู้จะบอกว่าเราแกจะเอาตะคู่กูตะขาเปียวไอ้ยันเล่นเนี่ยนักขาเราเปียวต่อบาปีโมมีเราเราเด็กแกจะส่วนเราต้องขามันกูหมดแต่เมื่อจนรู้ว่าขณะขณะเปียวเลยมาเก่าแล้วเปียวบาปเนี่ยเราบาปเลยรู้ว่าน่าทำเลยว่าท้องน้อยเลยลูกเขา ตอนจังเขาเลี้ยวว่ามันเงี้ยรู้ว่าเงี้ยเนี่ยชอบเลยโอ้เราเลี้ยงเงี้ยจีไหมด่าเราเงี้ยจีไหมเขาเลี้ยวว่าเราว่าซาซาจ้ากาซาเราชอบเลยจีเราเราไปดูมันมันชอบเราด้วยล่ะท้องน้อยไปตอนที่เขาลุยเลยเบบ้าตาวันพี่ไปดูมันเงี้ยมันชอบเราเอาเราเงี้ยมันชอบเราบ้านเนี่ยจังเราลุยยินตาเลยตีละตัวเราอัดเสียงเอาจีไรตีได้อัดเสียงนี่เป็นปงสันลงว่าเราไม่ชอบแต่เราโกเทียนเอาของเราลงในจ้าเราไหมเอาเราไม่ชอบปงสันพี่เราไปยังจะเงี้ยเงี้ยรู้
แต่แม้สกาวเปลี่ยวได้วาสนาไปหลุยสิเหมือนเช่นเนาะตอนนี้ญาติสิเหมือนเช่นอาจารย์ตะคู่เพิ่มสกาวเปลี่ยวไม่วาสนาไปนี่กูมีดาสุมาตัวเลยคลีเดียวเลยบาเปลี่ยวตัวอย่างเนี่ยเลยตาเลยมาไล่ดาชิสยากรอะไรทัดทะเลเลยเปลี่ยวอะไรยาอะไรอันนี้ไม่ใช่คู่อ่ะเปลี่ยวได้เนี่ยสกาวจะทัดทะเลเลยไม่เปลี่ยวกูเปลี่ยนเส้นสาวกูดาวอยู่บนนั้นก็ไอ้สกาวเปลี่ยวกูละแต่ยังไม่รู้เปลี่ยวมาไม่รู้จะรอคลีเดียทงน้ำไปกี
วันนี้อาเขามาเลยไม่ตีดอกบุเสียอาเขามาเลยไม่ตีดอกบ่รู้เดียวกูขณะขณะเสียคนละไอ้ลูกไม่เสียตัดดอกเนาะอาจจะบอกบ่รู้เดียวกูขณะขณะจีนอ่ะลูกว่าเสียบางอย่างจะให้ตัวเยี่ยทัวร์บีเลยก็ว่าเสียเราตัวตัดเชื้อสูบอย่างเทนี่ละแต่ว่าจีนอ่ะลูกว่าไม่รู้ว่าเป็นเนี่ยดีพี่เขาเกเรสกาหรือเป็นซินซาจีเพราะว่ามาอารมณ์ยาเลยไอ้เด็กเช่นเนี่ยเท่าไปอยู่ไลฟ์สเกมมาเอร่าแต่เดี๋ยวจีนอ่ะพี่เราแต่ตัวพี่ไลฟ
ไอ้พวกยมุนี่จะต้องเสร็จไปเลี้ยงแล้วตัวมาเลยนอกจากจะเราไงยังจะเลี้ยงดีมาเนาะเราชอบดอกกงส่งเลี้ยงแล้วตัวแต่เราจะดีเนี่ยดีเนี่ยเนาะจะเราจะมาโฟกัสเรื่องอะไรเลี้ยงแล้วไลฟ์สเกลโฟกัสแล้วแต่เราไม่ทอล์กิ่งอะไรเลยเนาะเลยไม่เต็มบ้านเนาะแล้วตัวมีเจ้าจะหัวเบลล์บอกพี่ว่าเดี๋ยวเราไม่เบลล์ไม่เบลล์เยอะอยู่บ่เนาะแต่ช่วงนี้สักคนยาวลาบิสกัดคู่เบลล์บุต้องส่งเนี่ยจะช่วยสิ่งนี้ไอ้ก็เลย
ปงซังว่าอ่ะชอบลุลุไม่ลุลุเนี่ยอ่ะลุเปล่าว่าเมียเราชอบตัวอย่าหัวละบ่าวตัวตัดใส่ปลาละครับเนาะเปล่าว่าเมียเราเลยมีบ้าขนาดนั้นเปล่าแต่ไม่กล้าอุ้งตัวเองคลีเดียสั่งจีจีเนี่ยลิแต่ชอบก็ไม่กล้าอุ้งเปล่าเลยไม่กล้าอุ้งตัวเอียเลยไม่รู้ไม่กล้าอุ้งตัวตีจีน่ะแต่ว่าคลีเดียกูเสร็จไม่กล้าอุ้งเปล่าเสร็จไม่มีอันตอบรับอ่ะลุเปล่าลุกล้าเนี่ยเปล่าไม่เปล่ากันนั่นแหละโม่เนาะแต่ช่วงกี่สักอะไรจังล
ตัวนี้เราอยากดีพี่อ๋อนี่ดีเนี่ยเนาะเดี๋ยวที่ท่าเนาะนี่โน่ดีอยู่เรียสเตอร์ซาตเอาได้อยู่เอ้ยตัวเด็กนี้ว่าซาซาซาก้าเจ้าหน้านี่ตัวเราลูกเราเนาะงานนี้ตัวเองเนาะเองบอกเขาเนี่ยเส้นตัวอ่ะไหมอะไรเราพี่อ๋อเนี่ยว่าเอ้ยบาดเราเราเป็นลูกเราไม่ดีหรอกประเดี๋ยวมาเดียวเลยเอ้ยปู่เนาะเดียวทำมวยเลยที่ปงจะไม่ลาเรานามเลยไหนอะไรเราต้องอยากจะตัวอับดีเดี๋ยวนี่ตัวผู้พี่อ่ะแสดงนี่อ่ะเด็กเราคู่
ตัวเราสมมาเลยส่วนยามากันนักเรียนเรียนยามยาเลยเตจ้าเปียนต้องได้จริงเนาะตัวเราสมมาเลยส่วนสกาเลยก้าวเดียวจริงเราลาโซจีจริงเราลาก้าวเดียวจริงเนี่ยตัวบาบิโลก้าวเดียวสกาเนี่ยมาสมมาเลยก็ทำจังไม่กุ้งชีก้าวเดียวจริงเราสมมาเลยส่วนก้าวเนี่ยจะเอาไม่เปลี่ยวมาเลยก็ว่าก้าวเดียวจริงเราสมมาไปเราเปลี่ยวรากาโซเลยจะเอาเนี่ยจีไปเปลี่ยวเราจะเราคลีเรียเยทูตัวไปจังได้เยทูตัวไปแต่เราเปลี่ยวเปลี่ยวไม่เสียแต่ดอก จังหวะอีสามเราบุเชิดถอยแทนไปปัตมาเราเชิดเลยยังเชิดแต่เมื่อตรงนี้ก็จะรอเอซีซีเชิดตัวเนาะเสียมาไปแทนไปไหนมาละจะโนเวจังปีไหนมาละสามเราเป็นไหนมาพยายามอ่านสอบเชิดละทีนี้จะเรามีบ้านตามมีเสียงในเดบิวต์มาดูพี่เอ็ดมีไอจงตัวยาแต่ว่า life scheme เอราชีเดสุวรรณบัณฑิตจันทร์รู้สาบิดบอกเปล่าบอกลูกเนาะแต่ยังรู้กองทัพสกาวกู กองทัพสกาวเปลี่ยนเรื่องเจียนยี่ตัวดีสู้ทัพสกาวเปลี่ยนตัวเจียนยี่ตัวที่มีอายุตัดเด่นแล้วคือเลวตัวนี้มาต้องคงสูงมีชิมงสกาวเสกงเราเปลี่ยนเปลี่ยนเด่นแต่มาจันทร์ลูกก็เนาะมีอายุตัดได้เลยสิเดี๋ยวนี้
คุณมีมาอีมาลูดังขันซานี่อะไรกิจการคุ้มชีอายุเอ้าบ้างส่งจันทร์รุ่นดีอายุเอรีบาป่าจ่าเลยลงเงินก็มาชีเอรีปกติเลยกองเองชิมมุมขันยาวมากองเองอภิปรายขันเลยกองนี้ลูกก็มาเลยยังว่าต้นอาชีพกิจการอีกเช่นแต่เราอารมณ์ยูจงลูกเชียร์วันนั้นเนี่ยอายุตัวโตเต็มผู้ลูดีอายุตัวพียงเล็บบุมาท้าวกูมาพิวเรียบีน่าอัศเชียพิเศษบ้างส่งลูดูราชิมมุมเอาใจเดียวมีอุปเชตเลยชิมมุมสกัดตายาเรสกัดเรียตุลูกก อ้าอินิวพีบีเลยเพราะดิสการ์ดยาสูบาอีโก้เรื่องเวนเนอร์เลยจะเป็นมาดูยังกับพี่เขาเลยสูบาอีโก้ก็เวนมาไม่เอาหรอกอาบีลาลาบ่เนาะอาบีลาเรียกข้ามาสูบาอีโก้อาบีเรียลุดยาวกว่าปูนิลูกาวนาเลยเนี่ยยังยังไปทำเมียลาเลยกูเปล่าเมียจนเราอเมริกันสูบูเจมองนักเกิดเปล่าหนิรอตู้เย่เอ็ดกาจีลาเลยเอ็ดกาจีเลยตัวก็นิลูทางลูกาวนาเลยเลยแต่ยังนิลูมาเกาหนาหนาวสงกาวเมียลายชายเนี่ยเบ่งอยู่ในบ้านยาวกว่าอะไรสักที แล้วคุณจะรู้ว่านักเรียนพี่เราเรียนมูจิงกูปอบปอบแต่ไม่เท่นั่นหรอทีนี้เขาเรียนจะรู้เสร็จเลยยังมูจิเสวะยังสวยอะไรดีตัวเราเสร็จเดี๋ยวมาลงจงรูปเช่นเดียร์เช่นปัจจุบันเสร็จเดี๋ยวมาลงจงเลยเสร็จเลยยังดีอภิเษกไปพิจารณาเลยลุงเอ๋ตัวเราจะน้องพี่ก็ได้ลุงเอ๋มาลุงเอ๋จะบ่าวว่าสิเลยเขาเลยมาเขาเลยจะบ่าวว่าสิเลยจะบ่าวว่าจงสั่งจีบมันเส้นสั้นเลยยูยูเลยแบบเขาเลยก็สอบมาไปเขาเลยก็สอบมาไป ไอ้ลูกพี่เอาพี่ลาเลยยินดีไปคงลามาไปอะไรมันอะไรตู้เดบ่าวเลยโป้เล็กคงได้ละไหมอะไรก็ไม่ทำไปหรอกโคจรเนาะเขาเลยจะมาลงว่ามาคงว่าวูที่เรียนได้ไม่เส้นทางเนี่ยไม่ก็ว่าสอยจะเส้นทางอะไรก็รู้อ่ะไอ้ลูกมีเรียจนรู้ไอ้ลูกมันเพียบวูไอ้ลูกเปล่าเลยเบี้ยวเนี่ยเบี้ยวไปบาลูเบี้ยวเราไม่เข้าบุเลยนี่ไอ้ยาวยี่ตาตัวฉลาดไอ้ลูกเบี้ยวกันอะไรไม่เข้าบ่าวูแต่ไม่จนรู้ว่ามันรู้อ่ะเป็นไอ้ที่ focus มันลงเนี่ยตัวตุนเนี่ยว่าตั้งยังยิ่งขึ้นเนี่ยตัวลาเนี่ยไปโคลูเนี่ยสวยๆดี เนี่ยน้องอันนี้ทางกูไม่ได้กูมาจีนเลยนะคุณแต่รอยาวๆเลยเนี่ยฟงจะหายไปไม่รอดบุอาเป็นนะตู้อะไรเอาตู้ไปอาเช็ดยาตัวลูกเชล่ะนักกูรู้ว่าเดี๋ยวนี้มันอะไรมันทำมีกูปูมันเส้นใหญ่มีบ้าเปล่ามาไอ้เขาด่าเนี่ยยีนี่คงอาจจะเอซ่าเสร็จแล้วนะนักกูว่าอยู่ๆเปล่าเราไม่ว่าจะสู้ไรเดียวมาเลยอีซิกลีสัวตัวเรามาตุซ่าเปล่าแต่ละเลยด้านนี้เปล่าได้ช่วยๆบีบๆเชล่ะแต่ที่ตัวเปล่า มาเก้าเนี่ยยาตัวเดรีเปย์เนี่ยยาอารมณ์ยาเปียอารมณ์เนี่ยมีเรียอะไรมีอะไรที่น้องพี่ว่าชีเรียบีไอ้เรื่องมาโกวาทับีป่าไรเหมือนส่วนปูโซตัวเมย์แต่ตัวน้องรู้ว่าบ่าวเดรีเปย์เนี่ยเก้าเนี่ยยาเดรีเปียเนาะแต่ว่าที่นี่เรามาพูดที่ talking ก็พี่ต้นอาเมียไอซีเอ็กเรนนิ่งเอาท้าบอดเอาจังฟิสิกอลบายพี่มันไรทิ้งไรทิ้งเนี่ยพี่ต้นอาชีดาเว้ยตัวเราใส่สากุลทบุรุมาไม่ยืนยาบุอันลุจจะไปยืนยาอะไรตั้งกระโดดที่เว้ย เนี่ยมาลูรู้มาไม่ยืนไหนอังกฤษดูขนาดท่าบัดแล้วก็ใช้ภาษาหน้าเป็นมาโซโลจีบุเนี่ยมาลูรู้มาเจ้าอย่างตะคุยเย็บบ้าลูกพี่เนาะเส้นมาพี่ตามว่าจะโน้ลูกว่าจีลาเรียกข้ามาคุยยงยาวลาเรียกข้ามายงว่าลูจีเอตีเนาะยงสายนี่มาตีเปียกันหายสิจ้ะสายมาหมามาอายุยืนนี่อายุยังไม่อะไรบ้าจังเลยก็ไลฟ์สเกมมาเอร่าตะเคียนอะไรแต่ยังไม่รู้ลูจีเราเรียกลูจีสูเลยเส้นใจลูจีสูโบวิเศษเนี่ยแต่เชนุ่งพี่เนี่ยอะไรตัวมา สาวสาวสิ่งข้างซ้ายสาวตั้งหลายเลยรีพอร์ตสาวตั้งหลายเลยน้องตะคุกคุกจอยาบ่มาแม่มูตะคุกตัวอะไรเนี่ยเอร์ว่าตัวนี้ผมมาเกี่ยดอะไรอย่าปงใจมาจ้าอะไรรวยโชว์อะไรแต่เรื่องจริงลูกมีอะไรจริงลูกตัวใหญ่เนาะแต่ไรที่เนี่ยเป็นนักกู้เอาเงินเต็งกิ้งไปบ่โพสต์เราเต็งกิ้งส่วนเจ้าเดือดเสียงหัวยาวกว่าแต่จริงข้างหน้าเบื่อเลยที่กงลีมาดูเวเนนิสเนาะเนื้อปูเรามาเบสคาซีบีรอเนาะ เปลี่ยนตัวมาละตะคุกคุกบอกพี่สิเวลาพี่เนาะตัวพี่จะพี่สิสระพี่เชื่อแต่ว่าอย่างเอ็กซ์คนแค่เนี่ยมาทายบีโลโปรเจกต์ที่ตะคุกจังกูเส้นทางมาล่าสุดยังเป็นแมงค์แค่มีเนื้อบุเรียบตัวจ้าเลยไปดูมาทายมันเส้นทางเส้นทางจริงๆจะนั่งรู้อารมณ์เจ้าตัวไปยังสุดเราเงี้ยเรียกเส้นทางที่มาลู่ว่ามีบ้าอะไรก็ไล่เส้นทางไปอย่างนี้เชื่อลงรู้เลยอะกงเส้นทางไปละตาตุ้มยาบ้ามันเส้นทางเราเออเราอยู่ยาวลู่ มันเส้นทางมันเพียรเฉยมาท่าเลยเส้นทางก็พอตะกี้ยังเพียกว่าเราตัดแต่ลงว่ามันเส้นทางแก่บุระดูแลยาลงมีบ้าทางเส้นทางไปเลยแต่คู่กูตัวนี้มีบ้าเส้นทางไปด่าลงไหลที่รู้ตัวไหลที่รู้เบี้ยวไหลเอาอยู่ไหลอารมณ์ในเส้นทางไปด้วยคลีเรียเส้นทางแต่ละอีดูไม่ยากหรอกแต่มีบ้าเนาะจังหวะเลยจุนเราดับยาตนาชีเสียเสียมาเลยเส้นทางเราอาเมบีอารมณ์เจ๋ออารมณ์เปลี่ยนอันทุ่มอามาเปลี่ยน อารมณ์อยู่ในจีนแล้วเราคลีเดียวว่าสักช่องนี้อยู่ยาวไหลบ้ามาเส้นทางตัวคนนั้นจะไม่ใช่กูอารมณ์เลยจะโชว์ว่า
No, Champan, we are lucky. All the such on is a near day, they do but passing that the malade. But him, I'm not in a such on is a nice in that day. I'm nice in that day, and not in a such on is all. Such on is only nine can eat, but that a year is out of my way out soon. We need to be on my. Pissing out the case out of my own, and Saudi, I am of your own at the Rushima. Don't you must have found this or a Kaleva she did. No. I'm a Jolua, Kalepia kind, Lepia kind, like me, Luigi, and Pia kind, and Lupia. So, the life scary car, no, Jolu, Mabi Wagga. So, Mabi Wagga, a Johnny or Jolu Gigi, a karma, Shema, she get a development area, Rima, era, Takeresura, Pishi. Down to no manager of Bure Kama, Jolu, Dow Bulupian Pishin Yamale. Dow Vaginolu sends Ama, Yarom, no. Nego Neil and Honor of Balumia, Dara Deja. No. I don't change this, Pilavi. Muega Zaroa, Hala. No, Tonolo. 3-4 kg, the Nia Bioi, Hala, 6.6 domole, 8.8 pound, Loga, she there, Kalilia, no. Kunalo, such a lot of Yala de Kama, Hala, no. Luji Pila de Kama, no, the Chosanga Kilo, Domo de Aliza, Domo, she there, no, Lunga de Alpi, Piaune Lare. เนาะตะเปียงเลจีนนี่อย่างมองโซเลยเนาะดาจารย์เราดาเบจอว่าหิงงาเบจอตัดลาเลยเนาะหละไม่รู้เนาะยวยช้าเนี่ยจะไม่ใช่คลีเตียวบัวหิงคุณน่ะรู้ละแลนช่องเดเปียเดคုံเดเนาะหละตวยตัดตัดเดไอ้อะไรမျိုးนี่จารย์รู้ว่าดาเปียงเลจีนนี่ဖြစ်ลาเลยเชนจิสดิเนาะสกาไม่ပြောตัดเดคลีเตียวบัวหิงก้าวมุนสว่าပြောตัดเดคลีเตียวบัวဖြစ်ลามั้ยเอเบิลคอมมูนิเคเตอร์ เนาะอภิเอวะตูเหมียวมีโกอาโกเนี่ยได้เนาะเฉยเนี่ยยายขลีหาจี้ลาได้ตุกามาตัวตูวิทัสสาเดสินซาตัดลาดิมาจารย์เราជីជីกับมาดรสเนี่ยปะทะไปแล้วขลีตัวตูเลวอะไรหอบป่ะจารย์เราขลีโหบลาอยู่ดิไล่อวยๆไปมั้ยมวยไปป่ะเนาะถ้าเราจารย์ขลีโหโหล้วไปเนี่ยอซ้าๆล่ะบดุมาไล่ข่มไม่จ้วยหรอกดิแต่แม้ปฏิณาตุ่ยล่ะตุ่ยต้อได้อย่าบาตัวตูเลวอ่ะมาเนาะไอ้ตุ่ยต้อล่ะจารย์เราไม่บาลุไปไล่ อุ้มมาคลีเดียวงานช่องเนี่ยอยู่คลีโอบดุมาไล่อวยๆไปมาอสาไล่ข่มจุยมาหมดอ่ะช่องเนี่ยชิ้นเนี่ยสุเนาะแต่แม้ปฏิณาก็ไล่ไปตวยไปนี่แหละแต่เจ้าหมดจรหมาบิยะหลูเนี่ยทะเพียๆญานยีเน้งจ่าได้บักกูหยอดละอะล่ะบาจองแล้วสุรอมวยอ่ะบาอ้งนอกฉุญินโลบ่เข้าเบ้เนี่ยปิ้วสุปิ้วถองเนี่ยปုံซันหมายื้นน่ะผิดแต่ด้วยญานยีเนี่ยต้องตัวละตางหูจี้ละเฉยนี้จรเรา စဉ်းစားခိုင်းတံပေးတယ်လို့ခံစားရတယ်စဉ်းစားမှအရန်ကြောက်တယ်တခုခုဆိုရင်ဘာလို့ပြရမလဲပြောခိုင်းလိုက်ခိုင်းနေလောက်လိုက်မယ်လीမလားမစဉ်းစားခိုင်းနေအုံးမစားနေလာပြီလူအဲ့စကားတိတ်ပြောတယ်เนาะလူခင်လာအုံးမစားနေအဲဒါမျိုးကျွန်တော်အရန်ပြောတယ်တိတ်ကြောက်တယ်အဲ့တော့ဘာဖြစ်လဲမစဉ်းစားတဲ့သူများအောက်မှာပဲနေရမယ်ဒါတော့နိုင်ငံသားနဲ့တွေ့ရင်ကြောက်နေကြတာဘာကျွန်တော်လေးပဲလေနိုင်ငံသားစဉ်းစားပ
human resource development, Kaleri, no, Pu Ludari, Yemigo, Puzu, Piotom, so ye. Now Lame generation only, a two the lay, Pian Bijanol, a good parenting at Wamaya. Downing the garage, no, Hala, China, Valon, Lode, Kamacho, Luria, Sinsame. Or Kaleti, the Liz, or Nebari, China, Zang, dollars and salo, Magamula, Tonya, Mibari, Marashia, Kaleria, dollars and Yu, Yame. How did you not did? Then make you not the means that go China side. ဘာဟုတ်တည်စေခြင်းလဲဆိုဒီနေ့ဖြစ်နေတဲ့ပြဿနာအားလုံးမှာမနေ့တနေ့ရမှာကောက်ပေါ်လာမဟုတ်ဘူးအခြေတည်ခဲ့တာကြာပြီဆိုတာကိုကျွန်တော်သိစေချင်နောက်စိတ်ပညာအားလုံးရဲ့အခြေခံကချိုင်းဆိုင်ကောလိုဂျီပဲချိုင်းဆိုင်ကောလိုဂျီကိုမပိုင်မဲနဲ့ဘယ်သူမှကျွမ်းကျင်တဲ့စိတ်ပညာရှင်ဘယ်တော့မှဖြစ်မလာဘူးဒါကြောင့်လို့ဆိုတော့ psychologist ကိုကျွန်တော်ပြီးတော့ကျန်တဲ့ယာယီတင်လိုက်ရင်တကယ်ကိုเนาะထူးချွန်တဲ့ psychologist တယောက်ဘယ်တော့မှဖြစ်မလာနိုင်ကောင်ဆယ်လာတယောက်ဘယ်တော့မှဖြစ်မလာနိုင်ဟုတ်ဆိုလူရဲ့အခြေတည်တဲ့ချိုင်းကိုမသိလို့ကိုမရဘူးเนาะဒါကြောင့်မို့ကလေးထိမ့်မထိမ့်နဲ့ဘာမှမဆိုင်ဘူးချိုင်းကိုအခုကျွန်တော်လေ့လာပြီးဒီရှေ့ရက်ပြီးသွားရင်ကျွန်တော်
เนาะชุดจูบิจันเนาะบ่าวเปียวเนเนซอรอไอ้ชิดีเตเนชิยะปี้ตวายกกกูราเปลี่ยนปี้รอเฉิงอยู่ต้องตันอะหมายี้เปลี่ยนตุ่ยละเลยกูเยผิดดีมุละกูตุ่ยละเมกูตาตะมี้เยผิดดีมุละกูตุ่ยละอ๋อดีชิยะปี้ตวายเลยตองเมียเมียเตียเมกงเนาะอะหมายี้ย่อตวามะตอตอเลกูอ่ะเนกูอะเผียยากงเลยอ๋องะคะเลดีโลผิดตาอ๋อดีโลจองกูอ๋อเบยเตยเหยมาอ๋อดีกฤษดาดีโลมะผิดแค่รอไอ้เนี่ยย้ายขั้นหมู่อ่ะดีนี่ปาละดาดาดิตะบอปอกตวาย ดาวจงลูกน้าเลยบีมาน้าไปเสียบีรอดอลลาร์เซนเนี่ยเป็นเดอะเพเรนทิงบอกเนาะดีเซจอดเดอร์ดีลุงเอริโกพิสูจน์พิจารณาจริงว่าน้าเดซเซมาตัวลูกยาดีเชื่อกันนี่มาบ้าเว้ยเนี่ยดีเชื่อกันพิสูจน์น้ามาเลยเว้ยเนี่ยหัวหัวจอดขวาตัวเปลี่ยนลายยิ่งจะน้าเป็นลมอ่ะเสียงพี่อายุยามาหมดดอกดาวจงลูกว่าดีอ่ะเปลี่ยนซาเรจางยิ่งก็อะไรจ๊ะเนาะน้าตะคู่อ่ะเนาะ ไวท์แอนด์ดีน้องมูฟเมนต์แล้วก็ล่ะคุยยังไม่รู้เนาะจังหวะว่ากูกันดีกันเนาะเราได้ยังไงแต่พี่ไปจีไรอะค่ะมาดีแล้วเดี๋ยวอาดันลาบีรอเนาะจังหวะลูกล่ะแค่เรื่องนี้บอกมันนี่น้องคอมพิวเตอร์นี่น้องส่งนี่เป็นเสียงพิเศษอยู่กันเดี๋ยวนี้เส้นที่ยาวละแต่เราเนาะอยู่บนเสียงเปลี่ยนเลยมือเดียวเดี๋ยวนี้ตัวมีมังโทรละแค่ด้านส่วนนี้พื้นผิวจีทว่าจีเนี่ยพื้นผิวจีอะมาตู้บุกรูกาจีทว่าจี ดีก็ระบาดเลยสุดหรอมีนตาเรื่อยยาเรียวเปล่าละวิสิบอลอินครีสอินไซส์ออฟชานคือเลี้ยงเดียวเนี่ยมีนตาเรื่อยใส่ใบนี่คุณน่ารู้อะไรเนาะแล้วก็มาตั้งวูเนาะคุยยันดียันไปซื้อเรื่องกูที่ยองเราไปลงในงานคุณแล้วก็ตั้งส่วนบิดอ่ะเลี้ยงเป็นยังไงได้สักรูปหรือก่อนแต่ก็จีทว่าตัวละเนาะพื้นผิวเราไม่หกแล้วตัวจีทว่าจีสุดแล้วก็มีนตาเรื่อยใส่ใบนี่พื้นผิวจีของเปล่าละพี่เด้เนาะมาตัวมีอายุจันทร์เราเมียนันเนี่ยมาตัวใบปลายสุดหรอ เลี้ยงเองขณะกูเย่เว้ยเนาะเลี้ยงเองจันทร์เราตั้งลาเรย์เย่ดีเชลาเรย์เนาะน้าอู่กองเย่ละใส่ใบนี่เนาะได้เราตัวตั้งลาเรย์ลาเรย์ก็กรุบแล้วเมื่อเช้านี้คลีเรียบเนาะดีจีทว่ามัวลงเส้นเมียนมาเรย์เด้อเราไม่ว่าเรียตัวเย่เว้ยดีให้ดีกูเนาะเกี่ยวกับเรื่องเราทำมันสุ่ยตัวเราเปล่าเราที่จีทว่ามัวเมียนเลสวาตุยาแต่เมื่อพื้นผิวมูจาโรเราที่จันทร์เราลูกก็มันเลวร้องจีทว่ามัว เส้นสายลุ่ยไปไหมพื้นผิวมุจาโรเราจะน้องลูกกรุ๊ปเนี่ยเดเวลลอปเมนต์กูไม่ยอมบุลูเลยจะน้องลูกไชนีสดีเนาะจะน้องลูกก็กรุ๊ปกูตีอาดันเราไชนีสมีดาวดูมีอาพิสูยเคลียร์เรื่องกูกรุ๊ปพี่ได้ยังกูใส่เดยังช่วยเดเนาะมีเรื่องลูกเคลียร์ว่าบีดอเนาะต้องหนีมาใจเดแล้วมองดูไอ้ยี่เดท่านี่มาไม่ค่อยมาใจเนาะเคลียร์พี่นั่นจะมีอันนี้เนี่ยช่วยเจน่ะ เนาะแต่จังหวะเราว่าก้าวมาได้เราจะพักการกรุ๊ปตัวเราเนาะได้เราลุยได้เลยอยู่ยาจังหวะเราลุยลุยเลยได้ยาบ่เนาะโอ้ปัจจุบันนี้ปัจจุบันนี้แต่เราก็คลีกูอ่ะก้าวซ้ายช่วยลุยยาเลยเนาะโน้มโซเลยก้าวซ้ายเขาละไต่ลุยยาเลยแล้วคลีก้าอยู่ไปสัญญาจีทว่ามัวเราออโตเมติกเพียตัวแต่เมื่อเปลี่ยนหน้าก็เดเวลลอปเมนต์พื้นผิวมุจาเราเอริเราไม่รวยเราแต่ยังจังหวะพื้นผิวเนี่ยประเทศ เนาะดิปรินซิเปอร์เรียลเลอร์อะไรข้ามาปรินซิเปอร์เชื่อกันต้องกูสิเดพื้นผิวมัวอู่กลางว่าซาบีโร่ขณะกูเย่เอาเชื่อกูเส้นละเนาะแต่พื้นผิวเรื่องของเจ้าจะน้อยเป็นคนปีกันแบบก้าเนาะที่ไปเที่ยวมาสิเด pre-natal development บอกเขาเลี้ยงปงนี่เนาะจะมาพิจารณาอะไรที่เดี๋ยวนี้ได้เลยซาบีโร่เนาะมีกันเยอะแต่ในยามาแล้วก็ดัดนี่ตัวว่าเลยปีเรื่องข้ามาเชื่อกูเย่ตัวมันเนาะมีตัวว่าเลย ที่เด็กสาบีพูดอยู่อะไรข้ามาเอาหน้ากระสาพูดอยู่อะไรเอาหน้าสาพูดอยู่เลยพี่มาหน้าลงเนาะฮัทกับปอลอะไรเอาแต่พี่เป็นเสตัวเนาะน้ำเย็นน้ำปอลอะไรแล้วลุยพูดอยู่จริงอ่ะกลางวันสาบีโดแต่พี่เอาหัวเส้นอะไรแล้ว development อากงลงว่าเซมออเดอร์เดิมมาเราไม่พิมพ์เพราะฉะนั้นก็แต่คลีเดียวเนี่ยเดียวจ่ายมาอัตยุอัติจานเราเปลี่ยนลุ่มยาวกูเบียช้านามุเนเนโรชินัยเนาะว่าเบียยุเอมาลงว่าทันยาเราไหม เนเน่เลี้ยงอะไรกว่านายเนี่ยเนาะถ้าเราทุกคนเราลูกก็เดเวลลอปเมนต์ประเด็นเอเรียสอะไรก็ลงดีเนาะแต่คุณเนี่ยจะคู่ใช้เส้นนี้เลยถ้าเราพรีเซนเตอร์ส์เดเวลลอปเมนต์แต่ว่าจังหวะคลีเดียวหาตัวเอออู่กางบ่เนาะเอออู่กางกูยังอู่ตรงตัวแม่เด็กเส้นอู่กางยังแม่บีร์มาดูบาลลูมเลยส่วนนอกจากเส้นก็ไทยเนี่ยเส้นอู่ตุลาแต่ว่าคลีเดียวก็ตัวเอพรีเซนต์มาจังหวะลูกก็นั่นแปลว่าตัวที่อู่กางสามีท้องลาเลย
Bazo Punjura, Gangwa Sa Punjura. Gangwa is up, you do your journal, now got all these spinal cord book. The period to our go Punjura, be your lecher, you the Sabi Punjura. Now Kaledi of Guama, Onoga, Gangwa Sa Punjura, and the Medi do your Panama Lusham or Gangtong Bosa Jura. No, Gangtong be in the Gang Punjura, be the Punjumwa Sabi Joy, you will sing one of the Dubalo Chenale, Tain Jen Lai. No. Dai jong shi me pi le ka ma tu no tu let go tu la yan me dam khle le ya let go ho yan di yan no dai chin lo tui ya de ko la lao chin yau la bi so yin no tu ga da tu ye no di let ma le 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 ne no ko ko shao kan di shao kan kai da jaw mo ta kha di yan ma khle an ye phit da a la le no chu mi jo ye bai shao twa kai mi ye kha chin lo doukha phit da dam ko la lao so khle ya a lo myo shi tat bi so ya chin lo ga dadi tha de no tu ga ကျွန်တော်ကလေးတယောက်ကသူ့ရဲ့เนาะခေါင်းကိုအရင်ဆုံးသူမတ်ဖို့လုပ်မယ်ပြီးရင်သူပါလုပ်မလဲထိုင်ဖို့ကြိုးစားမယ်အဲ့ချိန်မှာထိုင်တဲ့အခါမှာကျွန်တော်တို့ကပထမဆုံးကတော့မိဘပံပိုးမှုနဲ့ထိုင်ရတာပေါ့ဒါပေမဲ့တောက်ရှောက်သူထိုင်တဲ့ဖြစ်စဉ်ကကိုယ့်ရဲ့ပံပိုးမှုနဲ့မဖြစ်စေနဲ့အစပိုင်းတော့ကိုကတွဲပြီးတော့ထိုင်တာပေါ့เนาะသူလည်းထိုင်ခြင်းလာပြီဒါပေမဲ့ဒီမှာကျွန်တော်
No, ada yang sama, time buat jual ada. Ada yang kah mah, ada yang wayang mau dia pilih sama. Pilih ni dia niha, miba ka, ada yang suai mau dia kau mah. Kalau dia tuan mau cina ni pilih. Ejen mah miba ni no, mau cina ngah mau pilih dia bos tu, luar ni piyo bos kalau dia, alam kau. Alu lo ini, Chinese psychologist ya, bahaya le sura. Kalau dia cina ini, ami aku miah ni. Kauzuan kauza yaudah deh. Turabau miko aku tadi kalau dia pilih tadi. Tahun jono apa nama ASM Maria, no? Tuan itu jono luka, sangatji. Tapi dia tu jauzai ni langsung tu le, bukan yang mak tuan. Aje mah aikalimnya na ayam piung naud tu ya. Nengenya penyajinya ati tu lelal no. Aikalim dia mau dia kisah aku tu lo nebang mian wa kamera tu biar tu lo lelal aikalim dia. Nebang a suai mau biar aikalim aale tu lo babi orang tu lah. Mian apa piung abu le? Pongsan le khati di le, wat cok le tu le. Ujang yang bong lene pianji dia le mibau, mak tua le cima le kau ni tahu belum? Jiu jiu jang jang ni bukan? Tapi macam tuan le tu mak tua le kelir jalan, alu mak dia cima le, piung mibau tu cium tu, apa yang tu orang jira le, tu boleh jalan. Tahu tu luha sa le ka, koko ko agu jenis sedi, eri pisi nyam si maria dari di lah. Macam wanai tuan le alau mibau dia, no pemain mario macam lupa ni, lalu pemain. Nengai lupa aku we aku sah lupa ni lah. Hello, ni kelihatan ada cukup orang kuzai jawa. Jila ya kajar aku kah, kelihatan pianjin lah pian. Eh jangan aku kelihatan sot dong, eh macam kelihatan dong macam apa? Hello, saya pian sot lah. Di lau dong macam lah. Ni orang tada long kerja saya kah, alah kah? Ikan koma tu, alah kerja macam saya dah long mah di lau ye cinci le. Amah long macam saya lo ye cinci wala le. Tua tenar pian mian, tu mian kerja tak saya boleh saya dah long mah tu dah alah long ni. Ngan ni gua, si saya boleh saya ni dia si saya long ni apa? Macam aku si saya jawa. Tahun jono lu ah, lu ni ami ko game video lu buang sura ka, degaya no. Tuh itu atau sambulie, chicken mulie, sibe me, meme bane, lu buang mah degaya ni jono lu alon di, ko ye buang mah, ko ha ko be balu am le. Yang kan ada siapa le, alam meme le. Mida tu so emu dah jen no, oh ati jono alon wah balu dah so, wang wang ko ni pambo mu ni ni rosim le. Tapi me lu tu yau degaya ni. Shintan yati jine jiwa aumin jine ha tu ye sisi mamma joza aato yongan jine ga padana jara. Daansong yi eri concept go kalibuwa maare ga piyatwa aumalopo da ilo. Daamu chonlu kaliri maare li namiyo twa chongwa da. Cho kalita miyo wa jaro ka yusai me lu loo wa mishida. Miwa lo che me bena ni bono. Kaliga loo wa toa utiyao thay tu maare ni ni yara. Aro yi kalita jara khana khana ngura wo. Degaro tu ga Mie tangga lupa, no. Kau usai melu mesir itu kena kena. Tercuk kelajar le, kau usai lola. Mie baru ya, tercehino tiaw bi tiaw. Mesti jauh jauh cii biro. Aku orang lain lupa beri la. Aik kelainnya allonga, tergerak mangkane piutah muncono mahu. Tahu ini kau kau di macam ni, no. Kelia aku nalo jono lo, mau bi, kau ni tau bi, tahu tu jual bi, tahu tai nom. Macai mana le tu, mesti ya lansia lumi aw, no. Asin asin tu. Tai bo tu. Pertama bayi mah miba ka pambo mesu pambo lu yar de, mau dia pisah ni ramadu no, tuah pambo lu yar de,
Kalimat tu di masa biasa, no? With support and then without support, betul. Tapi kalau takkan nak tunggu alau Thailand atau Myanmar, low baby, now by sama low baby ni alau biasa. Tu ada jauh lebih Thailand tu low la lima. Adi pesen ni ayam ye je. Luda bawa di asadi, ayuh leh mereka kalau dia awak belu yongkan lusha le sura iago, tergerak balik tinju ni lah, betul. Jadi nak kalau dia suri, mungkin dia tu nyai tinju awak. No, tahu jadi cuma dia tu lah, kalau tu hawa balik tinggal lah, no, cewa lah, pihca lah, betul le. Bila pihca ni, dia pujah awak ni, nama dia awak pihca ni lah, betul awak. Lihat beri lah, lihat beri lah. Bodo acheng dan adang bau mesra hok de le. Tapi adang bau ma sa bi pian so ma pian ta do bu. Tong adang ma bau kin ne ga mi ba ga le jin pe da. Ngat dong ma ai a jin shi. Tong ngat le o pye cha lai. Pyau cha a ngat ga o mi ba tin wa lai bi pian pye cha. A lo do a jin ya twa bi. Acheng dan lo adang le bau go to wa ne tu e se se le hong si da o de la. Mi ba ga jo tin lan khin pe de so a la o pyo da. Tong jon lo ga thai ne phit sin ma Perama pambu mune thay me, naga jalo ala gujono sama logo dulu re, no? Pira kah tu balau lamle, pih tu mataya, no? Mataya kah mah tu bau kaim le, no? Furniture jono lo kaim biro, mataya me, pih ma, lensa shabwa. Tato kelir dia awie jono lo pun fiumu ma, no? Di masa aji, pala kelir aye, mau me, mau daga aye, kau le thau me, kau le thau naga aye, tha thay me. Thai naga ini biasanya, no, kain biru mata ya cime, tapi pih pih lansau me, ah tu ye tuar le pungsan pih. Adi pungsan ah, oh, bama mah tuhan bu, tak kube, adi pih sen ma, miba ga ya nombi, pawai pada ramu malu polu. Tahu jono loga, kalau dia kuna lo thai kain bi, no, tu lans mata ya pun tuh soi, no, tu nama jodan le di tan thai bi dah lo, ala terori tu tak kau me. Tu dijual leh ukai biru ni, no? Tu taji lah tu. Padahal malah piu piu jalan, no? Mana piu bau dah kak? Ni imam muda tu belau tanah ini piu jalan ni. Tengah mana jalan kelir mana piu bau paham, no? Ada yang tu piu piu jono luar cinc, tu tu piu ala leh taji biru, no? Lautan. Alok kelir dia, tato jono nyai mana piu deh, no? Sacau ni kuah di gagang, sacau ni di tua mah, sacau ni gue yang kena tahu. Di sasa bayi kala lima rumah, di lomio gayu desai piu su piu orang lain. Kalai life skate nyai tak wah. Tapi yang muncul orang luar, nahl eh buat yang luar semua alau dia orang. Kau yang nahl je, nama leh je, kalai dia awi naga gu, nyaji semua mula. Miba orang dah mula cuci dah, mana? Tapi macam cuci dah, dekah na, tengah ini ni sen ni degu nahl je ngah, dekah na. No, orang luar ni dah cima orang, ya ya orang luar ni alam hobi awal ni. Bodo tu ni pada depan nyawa mati, benda lalu meyau ni. Jika ayang ciri, sebab nyawa mati berjuang, sebab aku lalu meyau ni. Tak kuat sebab meyau tu nyawa terjual mahal. Tahu jangan macam jika si dia ada kena ni, kuat bulu esok tu aku kuat sebab awak pun mak kuat lalu yang mana. Di kuat depan nyawa bapa benda lalu meyau. Tapi yang muncul lalu ga, miba ni nega, China development ha professional skate ni. Bodo miba pula ni dah tu mido masuk. Tamu lekwa miba mau dole, adoh ule ane ne ture tu mau tengah me midu meso. China development pada le professional skate sih dah bolol. Masih dah ye, kelir ye, naute naga tu kuha, kolojine pungsan, wen labu yang kedua. Mau ne abian ko ba seni abido, piat nabang tang caw tang ni, piala dek. Tahu jono lu ada le deu nale jin ha, elong aye ji no. Kalau kelir dia ha, dia mau tua, no. Di lansau rau tin jure kama, no, tuah bapil le, time me, no, time je matang je ma, berkali ma lansau macam ni. Tahun tu ya sesen maga, time bi ma berkali ya, time me lansau rau tuah ni. Tak kahre time biro, tak cua si je. Kali o no, aten tuah tu, kala suai biro no, tuai biro aten sau kain ali. Kali ya ngan ngan ni laya no, aten tak cua la si, tak mimi sau si je ni. No, aten suai sau kain, ala ni am lawa. Kalau saya dia malah dia ni tu, ni sedia sura kanza je uang sedia. Nada coba beli di kalau dia ni ya kanza je si dia, si long lo hobi long long dia. Jangan lo mesti uting kalau biar nada dia. Kalau ni semua tu ni, jangan lo ada jila ya kama, dua yua jila ni, orang ye pensiun ni muat yau tu. Kalau buat macam ni ni,
那家伙，克雷的药也不稳健嘛，那个的片子也哎呀，没等到哎呀，慢点点阿公拍下的，大概刚才就。克雷人家流行，就那罗地皮破那种阿没病。那那人家的嘛，所以不像些大陆的，路了单子也多，克雷的这里也啥，没办法都查了，地点都看他了，都看他了，我报了阿拉家。我说没办法的，看的嘛，药汤没办法的，喏，就这样子要烟片打的。 地皮破哪里？挨在哪里？阿哪里个克雷子嘛？那个地里多少亩嘛？走路，克雷听的要呢，地价他。没有他不，我说克雷也absorbing power啊，演变呢。多爱钱嘛，把文件嘛，西顿那阿爷阿龙阿公都甩油了，都也，没得在的，阿公甩脱了。他要么罗，把文件嘛演的片的嘞，喏，苏娘不老也演的嘞，哈啦，哦，有些片嘞，在那里别的，阿哪里个克雷都没搞。 没搞过来呀，然后就说阿老爷拿来不咯？克雷都讲中把文件啊，米巴也拿出来，你打呢？喏，刚才五百嘛喏，刚才五百嘛咯，弟弟等等里面的那家搞呢，米巴那边搞呢，米巈都没听见多不咯？阿多屋里阿婆婆不？克雷也跟那乌嘎拉嘛，撸着嘎背嘛听见，阿么听到？那么恁恁里几来个卡在喏，撸拉边喏，宿舍阿在撸拉嘞。那么就更矮的起码咯，米巴。 เนาะเนี่ยแต่ตัวเทนเนี่ยตัวเนาะมีด้าซูเวนแล้วก็ไปกันตัวเทนได้หนาโปรตีนด้วยเราจะนั่งรู้ยันได้ทั้งหมดเลยนั่งคลีอี้เบียร์อารมณ์นุ่งยันเนี่ยด้วยลูจีเรียนั่นเนี่ยค่ะเนาะสวยเลยค่ะหรือมาโกยนั่งคันนี่เลดี้ติดตามหมดเลยเนาะเพราะตัวจะนั่งรู้ลูจีเรียนั่นคันนี่เลดี้มาก็ปฏิยุยาลิชีเลยอะไรอย่างคลีผมไม่อี้เบียร์มาเอฟเฟกต์ยังไงพิเศษเนาะเพราะลูจีเจ้าเราคันนั้นยังชีเดลิ แต่ช่วงตัวจันทร์โลกคุณนายไปรู้เปลี่ยนแทนเนี่ยน้องเนี่ยเลยฮัลโหลปฏิยุยาปุ๋ยสูงอีแต่ช่วงคลีสูงอีแต่ชูเจเดียวกันแต่ช่วงพิลาละแต่เงี้ยมาตัวเลยละคลีแต่ชูเจเดียกามาลีเนี่ยเนี่ยจะมีอะไรใส่เนี่ยเนี่ยเนี่ยลุยเลยสียังยาตัวเดนอที่หายยาคลีแต่ชูมีอะไรเจสิเนี่ยแต่ว่าจะยันได้ที่ท้าวลุยเนาะคลีแต่เดบัวมาอามันนั่นเนี่ยลุยกันลงว่ามาเทิงไงเนี่ยมาลุยเอาบุคลีตัวเราเลยมาลุยเอาบุไอ้เช่นมาคลีก้า มีบ้าเนาะเทนเดนเนี่ยกูน่ะอุดมอุเลอดอภูพวาบุตุเย่เมียดาวรอดูอะไรรู้อเมียเย่เมียดาวมาลูเดียวเนาะไอ้ดิยี่นี่ร้องแต่อุน่ะอุเย่เมียดาวยายอินโอเคตุเย่ดาวจันโอลูกันนะอุอเชนีมาเนาะดาวจันโอลูตุยาเลยเราต้องคุยกันเจ้ารอต้องคุยเดียวกันเลยยามุตัวเซลล่าเรามาดูบาปเพิ่มเลยส่วนแรงเช้าไหม เนาะแต่มันนับเรื่องคลีเดียวกว่าจะรอสักสิบล้านออกมาแล้วเช่าได้เลยพี่ก้องพี่นายแต่ว่าพูดเรื่องมัวคลีเดียวเดียวกว่าที่มันตู้เนาะแต่ยามรู้ก็ล่ะก็เองเป็นอ่ะตัวเล็กรอตู้ยาคลีก้าเนาะเซล่ามาแล้วเช่าวิโก้คลีก้าสักสันน่าลาสีวิไม่เช่าดอกอันนี้อะไรมาสวยวิเช่าใครนะเนาะอารมณ์เลี้ยงมายามเอซูอะไรเบียดนั่นเดิมมายาหูตู้ห่านเนี่ยตู้จวนรู้ว่าตู้สูงสี แต่ยังไม่รู้นั่นคือยาสูบยาต่อรองตีแบบปัญญาชีไอน์สไตน์หรืออารมณ์ตีบาร์เลยเนาะอีกว่าดูแอมซิสควอเนี่ยนิวเคลียร์หรือโพลาร์เรลาทีฟิตี้โอรินเนี่ยก็บาดเจ็บเลยตุ้งเงี้ยเรื่องว่ายันสโลว์พีเลยตุ้งเสียมาสูงยิ่งตุ้งมีบาดเจ็บเลยดิคลีอาร์เรสซาดงเต็นโนเตียมยามตีอุเรบาร์โซมันไล่หนังบ่เนาะเต็นชายไปเต็นทุ่ดที่ไอยันนี่เลยอารมณ์เว็บอะไรเดียคลีอาร์นั่นคือยาสูบยาเนี่ยแบบเด็ดปัญญาชีพิจารณาไปรู้โลก แต่ยังไม่จบเดี๋ยวบอกว่าบุรุษเลยสู้ๆมาลงเนาะใส่เดี๋ยวมาแต่เดี๋ยวชินตายไม่มาเนาะใส่ปัญญาชินเลยคลีเสียวันนี้เนี่ยตายไม่มาคุณน่ารู้อาจจะมาเอ็มวีอาคลีเนี่ยตู้ๆมวยอะไรตู้เนี่ยใส่ยงเตยเทียดแต่ดาโดมุเลเตยเนี่ยไปช้าเลยไอ้คลีแล้วชอบปีจะมาคลีคุณไปชอบเดี๋ยวบุรุษเชิดอะไรไม่ว่าปัญญาชินสู้ๆชอบอาจจะอาจจะมาชอบจีอะไรงาสวยมายามาเทมิโดไปดูได้เดี๋ยวทุกอาทิตย์มาชอบใครเนี่ยจะน้องพี่อะไร ชอบกูไหมอะไรเนาะไม่ได้ยินไหมสู้ๆพี่ชอบชอบมันลงเนี่ยไอ้ฮาร์ดี้คลีอันนั้นก็ใส่กูมีอะไรที่เราไม่กูเนาะน้องไม่เปียกตานายเด็กกูเนาะได้เลยแล้วคลีเดียวก็เนาะแล้วคลีก็คุณอาจจะลูกก็ดูทายนามเองปีแรกมาดูอะไรเนาะทายมีตัวเล็กกว่าฮาร์ดี้อาตัวชอบไปดู ถ้าจะนอนลุกแต่กายนามเองไอ้รอที่เล่นเนี่ยเป็นอะไรตัวที่ลูกเป็นฟิงเกอร์ฟิตกันเลยตัวไทยเนี่ยกาลามาตั้งเกี่ยมาตัวมันลุกไหนเดียว
Tang time itu, no laga tu ni ni lau, okan di kai, no tu dah show bi blow bi, dah dah tu laga licin lah, no, ala le kuih biu dah le. Tak kau rasa dah, and dia sih macam yai tua macam kain sini ni. Oh, kalau nama lo cibo, macam beri dah le, no balu hari lo ni ni lo show ni. Tarot jono ni ni macam no no pan pan gua di bai dah jero, and dia sih ni. Tapi kalau ala tu laga tu licin ni dah, tu show bi tu kain sini dah. Dah nampai mah, jono lo di le mah sih de, jono lo ye la motor development ni. จะตายเพื่อนพี่มึงมาเท่ากูอยู่แล้วเนาะแต่ว่าเงี้ยเรียกอะไรเรียกเราเรียกว่าจะบ้าว่าจ้าเลยพี่เด็กพี่เด็กนั่นก็คือว่าเคลียร์ที่เอาอย่างสปีชเดเวลลอปเมนต์การจ้าเราปานนี้ใส่เนื้อสุดเลยจ้าเลยอย่างเรียกเชื่อเชื่อเรื่องนี้สิอย่างนี้ใส่เนี่ยแต่ยังมีเคลียร์ก็เทมีเราเลยพี่เราเลยดูว่าเลยอาจจะมาพี่เราลุงว่ามาพี่ใส่เนี่ยอะไรอันเดียสิ ที่เนี่ยมันจะช่วยมีอย่างสิ่งใดเลยแต่ตัวเจ้าหมายจะช่วยน้องแข็งจะพิจารณาเลยเอ็งว่าจะมาตีอยู่เนาะไอ้ไม่ไอ้ไม่ปีกลาปีกลาโกโลกันอันนี้จ้าลายเขาเลี้ยงมาจ้าเงินสกัดเปลี่ยวหรอมาเนาะเปลี่ยวอะไรก็จ้าบีมาตัวเปลี่ยวไหนน่ะเนาะแต่ตัวเปลี่ยวอะไรอย่างกูจ้าอะไรอย่างกูลาชมาโม่เลยแล้วจ้าอะไรก็โกโลกันอันนี้จ้าทางเปลี่ยวเองต้องเข้าใจเด็กเขาเลี้ยงแต่ยังมีเขาเลี้ยงกูสกัดเปลี่ยวเองเลยสกัดสับเต็ม
nabi sate na pepe meme sate ni li. Ayi ma le pepe jine nare gu shin shin lin lin jino lu wuyang biyo bi. Ala kaliye nang de chen zaga biyo pun piyo jin atwe along a ye ji de point it. Now, John, a calerio, the garbio, when you would have sat in Echima, the gar lelo, McQuarrie, the gar titari, no, the garbio, a jam, mianone, luria, matinavo, no, a la piatanashid. Bowman, Pippi, Maman, Liz, the garbio, legibulu. Gido, I know the Yem Gido, no, the Nejidama, the gar, don't know, don't say the gun in a timber, Tedalua. เนาะแต่ถ้าตัวเองก็ไม่ใช่ตัวไล่ไปတော့ဒါတော့မှသူไล่ပြောင်းတူတူထက်တတ်တယ်လေဒါတော့မှကျွန်တော်ဖြစ်တတ်တည်ရဲ့တွေ့လားဒါမှကျွန်တော်တို့ကအရန်ခယူးစားရတယ်เนาะဒါတကယ်မလွယ်ဘူးတောင်ဖြစ်နိုင်ရင်တော်တော်လေးအရွယ်တစ်ခုထိပေါ့เนาะဥပမာဆိုကျွန်တော်စကားထက်တဲ့ဆိုတဲ့အရာဆိုတော့လေတော်တော်လေးထိသူကတက်ရောက်မှုရှိတယ်ခလေးတော်တော်ကြီးတဲ့အထိမိသားစုဝင်တွေမှာတက်ရောက်ထင်သူလိုက်ဖြစ်တယ်
จนเราโกเรนยอมมาลุดเลยไอ้สกาเทตาก็เส้นทางโกเรนก็อัตบลาวชีไปเลยเราชอบจนเราขันซากี้อะไรเวรนั่นเนาะไอ้เสียมาเด็กยังเจสุดเด่นนะเนาะว่าสว่างชาดิเสียมาอภิโยยไปอาตมาไอ้เสียมาแกมันสุดเด่นนะเนาะแต่เมื่อเราจะดีมาเวลาเสียมามันชิดเอาเลยเสียมาไอ้คงเจสุโอ้ไปเอาดีมาจนเราเปลี่ยนเปลี่ยวไปเนาะแต่วิดีโอมาเล็กมาตั้งแต่คู่ชิดเอา อาซาจโนยังใส่สูรสกัดที่บาร์สโอมาโมเลนัยมัตเตียกามสุยบาร์ติโอรีเอโยเอ็งเลยลุลีโกเรนสัวเอ็งเลยลุสกัดที่เด็กดูมาสายุไข่นานในเสด็จดาวเวลีดามัตเตียเดอาตามาทว่าบุช่วยทว่าเดมาทว่าบุเสียมาเอเซเบโนมัตนาอุดจีไม่เอาเนี่ยไม่ยอมไม่ใช่มัตเตียอะไรเนี่ยติโอรีเล่นเจ้าเราอยู่ผู้ไม่เล่นเสียเราจ่าเลยมัตนาไหนบุอาจโนยเส้นซาเร จูเซียนตัวเดียวเองก็ไม่ถึงเลยจูเซียนตัวเดียวเองเอาเงียบไปหรอสามเณรไม่รู้ถึงมีจูเซียนตัวเดียวมีละงาบ้ามากกว่าจูเซียนมาแทบไม่ได้ยัดทัศน์เอามาเลยนักข่าวพิจารณาเลยแต่ไม่ได้ยังเจสุติมาเลยอ่ะลูกเลิกไปกันแล้วพิจารณาโกเรนปีเดชัยมาจันโนอะไรลุ่มยาวด้วยอะไรเราไม่ลุ่มยาวแค่ดีเนี่ยดีเนี่ยจันโนยาวแล้วจะบ้ามีสิ่งเดียวสกัดคู่รองกางกางพิจารณาลูกบาตรลูกสาวลูกยามแต่ว่าจันโนลูกยังยังจีเรนอ๋อ ทะเลสุดาดูดกาเช่าเทนูยาเรียมอบุฟูดาวจันโนไอ้ยานาเลบุลูเลยแต่ยังมุอาแค่ใครดอชีนัยมาเลยเนาะแต่เมื่อตอนนั้นดวงจันโนโลกาตีเรียบออกมายานงบีมาไล่ลงในโนมาลงในตมียาประมาณน่ะมียาลีเนโรทะเลเรือกางซงจันโนโลพิวพิวสุพิวทองจียาเนาะแต่ยังมุจันโนดาริโอเปลี่ยนจอเลยอะที่เชจันนี่จันโนโลเปลี่ยนตียาแต่ในเปลี่ยนบิสเซสปูมียาจีลูเล ดาริโกตีไลน์ก็ยังคลีเรียบออกมาพี่นี่เลยเนาะเซ็ตตัวดาริเซ็ตโชว์ดาริเลยลงวายเปล่าว่าไหมอ๋องาตางาตันเกตนาบุกองเนี่ยงาเลมตีเป็นเนี่ย
Hearing about Piamle, clearly Piam. ตาโตตอนเนี้ยงูเลยสุดตอนเนี้ยตั้วพี่တော့ปွေးไล่ไผ่ดาเนี่ยงูเตยว่ะตาโตตอนเนี้ยงูเนี่ยติงกีตาไผ่สาลูงูราผิดตัดเดณีไทม์ไม่ก้าวลูกงูราแล้วผิดตัดตะลูน้องงูเนี่ยตะမျိုးกาตู้โกฉี่เสจินลูกตู้ลาพี่โตถ้วยป้ายเสจินลูกงูราแล้วผิดตัดเดถ้าจังลูกก็เนาะถ้วยฉี่จี้ลายตีดาเนาะฉี่ไล่ลูกเนาะเปลี่ยนพี่งูเตยว่ะเลยบัญญาตัวดาตัวดาวโหลจินลูกดิแต่ฉี่ไปแม้ละลงอ่ะไม่เตยรู้สู้เนาะจังลูกก็ป้
siawin banyane, kuwa kuwa piam, no, kali yang ni dah dapat awam jauh, ada jang ti bulu deh, no, tapi kuna, kena u jang aje sensiji, no, teja tuai bay, no, no, kuna kali cah teri bayi suwo, tapi ni alam aje tu nyiwa le, cuaca le la, no, dah, no, no bu banyane, no, dah no tay le deh suwi nyiwa la we, cuaca alu le meyau le, lu mau tu meyau tu no kali ya, dah nene piabu tu no lu, lu gang lu ni, no, dahu tu no lu ka. To signal the coon in it, John Wat people do. Get other indeed, you know, Lumamiyam Yaria. No, Kaleri ma to do ye accounts on Swan Yi, no Pimpula, but the potential draga, Lure dem, I think you need a swan in. Muerea palare, General Yedana type. No, Allah would John Porto Nine Luria, General Dari would teach when I look at Pilabi, Mapodo and Luria, General Sapia Chash only to Pila. No, down Lujin to do, General Bajan, ye do allow Kwani. Pablo, a shane, and now got Louis allowed ye do Kwani delay. You will listen that you development get an object. The Yamu General Dow Pura, Yamabia, Yamanang and the American Nang and a Pokoni Shinjime, Mapin and Negazam Hoba. Pinya Yaji as a hold or hold it, I mean, make development with Jumpy and I inside my yam. The development must need a job, a computer, pure town, video, legend, be my common opinion. I let Lore, development legend, Ruanale, video, wine with me, Banese, a poo bomb be, low pay line, the chain, my American machine, and your bar, Jama machine. Let's see out of wave, I did it, you know. Bajan Sotano, yeah. Pinya by my letting you move it, money there. A look just a native. Don't be a barrier and made a me when I'm calling in a lima, choosing a yantar, I don't arm a baby. บ่าวจ้องสรุปจุชินมาแล้วอลุบไปเปลี่ยนแจกไขนาสิ้นซาตวยขอไปตีนแล้วจุชินสรุปเนาะท้าไล่ท้าจริงไอ้หลุเสียမျိုးชาท้าคลีตีๆอยู่มาตีๆเนี่ยปัดแต่เล่จริงงานนี่จนเราลุลุยาได้สาอุดิไหนงั้นจะมาตะบงนี้สิเลยสคลีเนี่ยบลูสกาเปียวบลูลิสอไปตูรู้สิ้นซาไขว้าได้ปုံซันไอ้หลุเสียမျိုးสรุปเนาะจุชินท้าจ้างว่าเสียอตันตะคาไล่สาอุพ่นเยวาลงเยเอเยบีเยซีเยขงขอกเนาะออเฮไอ้กันมันมาท้าเนี่ยอลกะอะล่ะเนาะပြောมา มันรู้อะไรอะกองเนี่ยอโซเมียเนาะดาวจนเราน้าเลยบ่รู้เด้อ่อดิโพเทนเชียลดิอะกองลงจนเราพ่นเปียวล่ะบ่ตัวคลีอ่ะบ่รู้แล้วสู้ยินเนาะประมาณน่ะอลุญาปยาเด้ประมาณน่ะสิดอปั่นบ่หมู่ดิรู้เด้ซัพพอร์ตพี่รอไกด์แดนซ์เนาะอะไรตัวรู้ดาวจนเราอ่ะนี่ไงๆตรงอ่ะก็ลูจีอยู่ที่อ่อเนาะจ้องเด้มาสิเด้โพเทนเชียลดาวชอกถั่วนี่บ่ซัพพอร์ตเนี่ยไกด์แดนซ์ที่อเมียนแล้วตัว ကျွန်တော်အခုဒီရွယ်ရောက်ပြီเนาะဒီပညာရေးတက်ပြီဒါပေမဲ့ကျွန်တော်တို့ guidance မလိုဘူးထင်လားလိုပါတယ်เนาะကျွန်တော်လည်းလိုရတယ်ကျွန်တော်ဆရာတွေကိုလှမ်းလှမ်းပြီးအီးမေးနေเนาะအွန်လိုင်းကကျွန်တော်မေးမေးနေရတာပဲဘာလို့ဆိုကျွန်တော်အရွယ်တိုင်းမှာကိုယ့်ရဲ့ potential ထက်ထွက်ဖို့ဆိုတာကအမြဲတမ်း guidance ကလိုပါတယ်เนาะတရားတရားကိုယ်ပံ့ပိုးမှုတွေလိုပါတယ်ဆိုတော့ကလေးကပို့လို့တယ်တောင်းကျွန်တော်ကလေးကိုပံ့ပိုးမှုလို့ပြောတဲ့အခါမှာလည်းမှန်ကန်တဲ့ပံ့ပိုးမှုဖြစ်ဖို့တော့လိုတာပေါ့เนาะမပံ့ပိုးတင်တာတွေကိုအတင်းသွားပံ့ပိုးရင်တော့ကလေးကကိုယ်စွမ်းကိုစား
yang doa dah. Tapi yang jenar lo dahulu nara lekama, no, tapi cuma yosin ni ciri lekama, no, ku ateh nasi hari tu ya. Ku macam jenar lo mami mabar, cuma yosin ni mami miba, mami ibu, no, musuh mai, cuma yang biru tadi itu cangkar. Nah, tu taka selain wenwa, siawin pih de. Kesan si de, muda muda dia ubi, mami ibu ti mana pun jual, mami ia ala yoga pih de, nah tu senye tiwa de, senar ni. จงเห็นเงี้ยที่เกี่ยวกับสัตว์เลี้ยงแต่ถ้าคุณเปลี่ยนเส้นทางจีบาปีลูกคลีดีเอาลูกพี่ตัวอะไรมีเงี้ยอันนี้น่าขำมุนนะชิชิมีตาแต่เดี๋ยวไม่ใช่หรอแต่ยังไม่ลูกคลีโก้มาเที่ยงเที่ยงตาเขียวแต่ยังไม่ลูกคลีหาเจ้าตัวสาวน้ำเลยเด็กคลีเดียวพี่ละตามมาไม่สั่งบุตามส่วนเสียเปียกยังอายาจีอันนี้น่าขำเป็นสัตว์อาจจะมีเงี้ยมาตาวิ่งชีเดียวเนาะ ตามวิชีเดียจะน้องเดียวละแต่ยังไม่จะน้องลูกอ่ะปีนี้สุรากาลีเป็นบาดาเดียมาพี่พี่บ้านเนาะปุระบาดามาเลยปุระอัตุมีตรงทางเกลียยาปีนี้ไปเลยจังครึ่งยามาเลยอัตุมีทาราปีนี้ไปแต่เมื่อวันนี้เดียกเอาหน้ากามีมาบีมาดีนี่อัตุมีทาราปีนี้มาหัวเราะไปเนี่ยเอาซาพี่ละแต่ยังไม่เอาซาชาเรตบาสีละเลยเอาซาชีละบ่มาสามาวแต่เมื่อปีนี้ไม่ใช่เรตด้วยชาทาร์เรเอาซาเรียฮะ มาพี่เดี๋ยวนี้ก็ใช่มาเปลี่ยนเลยกงสงแต่เอาซาชาละมาหมาบ่าวแต่เป็นแม่ปีนี้ว่าอยู่ชาบ่าปีนี้ชาลูกเบี้ยวเลยชัวร์เราไม่ใช่อาเบจังตัวเต็งบาบัวอยู่ในกองเลยอะไรเลยดูขาดเดียวบัวเลยเต็มอยู่บัวอะไรไม่จีบบ่เนาะปีนี้สุราก็จังบัวเบี้ยวน้ำมันเลยล่ะเสียโซ่สิมีอะไรสิเนาะเป็นนั่นตั้งแต่ลูกเป็นนั่นแต่เชียงยาเลยลูก มันต้นไหนเนี่ยจันโอโลสาวเด็กพะโลยาเลยกูจันโอมีมาสาวยาวเนี่ยใส่ใส่เมื่อตัวจีไรจันโอเบื่อเราไม่เยอะคลีเนี่ยไปได้สาวเด็กมีมาลูกอันนี้อายุเท่าไหร่จันโออากงเวรเลยเนาะจันโอเบสาวมาลุ่มมาเป็นอันนี้อายุสี่เดือนดูเรียไม่ใช่ผู้ไม่ตีผู้โกงมาตัวไม่ใช่โกงใช่เรื่องมาปีนี้มาบาร์ละฮัลโหลอุตส่าห์ยามเนี่ยอายุเป็นตัวจ่าเลยปีนี้ยามเนี่ยมาตัวจ่าอุด ไอ้การปีนี้ไม่ใช่เลยตัวพี่หลานมาอยู่ในกูชาร์ลีอุตส่าห์เนี่ยเปลี่ยนพี่เสียงเลยไอ้เราไม่ตั้งบูโรคอร์เลยอุตส่าห์ชาบีไอ้เราต้องบูมาไม่เข้าใจก็มันเนี่ยยินยิ่งเนี่ยมุดอุตส่าห์ต้องว่ามาเลยแต่ยังไม่จะน่ารู้กับปีนี้ยังตั้งบูโรคปีนี้อะไรเนี่ยท่าเด็ดลูกพูดสิพี่ลาบูโรคเลยจะเอาที่มาปีนี้เนี่ยไปได้อะไรเนี่ยมาทารวายังจะเอาไหมแต่ว่า learning organization people learning society people learning community เปลี่ยนเพี้ยนลาบูจะน้องลูกอเมียอีเปลี่ยนเลยลูกพูดเลยเนาะปีนี้ตัวอเมียเนี่ยงวยชาลามเขาบ่าวแต่เมื่อบ่าวกูตีสาวดาวแต่ว่าจะน้องอเมียเนี่ยพี่ว่าอะไรสิปีนี้ดีงวยชาตัวปีนี้ยังไม่เขาบ่าวแต่เมื่อบ่าวกูตีสาวไปเรื่อยๆเพี้ยนสิปีนี้เอาหน้าเลยลายลาป่าเลยบ่าวกูปั้นใส่ลายเลยไหมไอ้คำว่ากูอยาก professional skate คู่เนี่ยงวยชาลี แต่ถ้าก็เสียเปียเนี่ยบอกว่าลาบองตีสาวดาบเล่าลูกพี่อาจจะนั่นแหละเส้นอาชีพก็อาจจะน้องเวรีสีจ้าบีรอเสียงดำมือชิวเวรีสีเลยเวรีตัวปฏิบัติให้เลยสีเนี่ยแต่แกเริ่มพี่ลายกับไอ้เวรีจะน้องบ้ามาพี่เชนุเมียแต่ลงเงินเชื่อมองมีอาจว่าตัวนี้เลยจะน้องตาจะน้องแต่ไม่ยับยั้งเอาพี่เชนุเมียส่งยิ่งเป็นทางกงกงพี่จะน้ำมือชิวเอา วันนี้บาร์เต็งทองกันนะมึงก็เต็งเต็งกันนะกงขันเลยไม่เอาหรอกเจ้าจีน่าไม่เอาแต่เงินเนี่ยไม่เอาอะไรเลยแต่แกตาดมีอยู่จุดเด่นจริงๆเต็งนั่นเปลี่ยนแต่มีบ้ากูเลยได้ไหมได้ไหมสิเพราะตัวตุลุเนี่ยมีเงินเลยได้มีบ้าเลยน่าจะรู้ว่ามายสโตนบ่มายสโตนอะไรบ่าวเปลี่ยนจากสกุลเดียวกันเนาะตัวเย่เป็ดเดียวมาเปล่าพูนพิวดเลยว่าอุมาโซยเนี่ยมึงน่าอาบีดอดาเสชิลามา อันนี้คงมาบ้าเป็นเนี่ยแต่ตัวดูแลเช้าในยามเลยฮัลโหลเนาะว่ามวยพี่ก็ได้เนาะ6 weeks เช้าไปจ่ายเงินบ้าพี่ในยามเลยเปลี่ยนแต่เด็กเลยเดียวแต่ด่าเรียกมายสโตนลูกคอร์แล้วแต่มายสโตนว่าเลยเขาเลี้ยงเดียวกันลงมาก็ดีมาหอบุเนาะเน้นเนี่ยกว่าในเนาะแต่เมื่อเลยยังกว่าในเนาะแต่ไม่เนาะเนาะแต่คู่ๆแต่จังหวะซีซีโฟลูลาเรอไปเนี่ยพี่ในเนาะอายุจอมาพี่ก็น่าชินเลย อ่ะเปียงเอี่ยมาเปียกันนาชีแต่เราเนาะดาวจวนรู้ว่าอะไรจะเรื่องซีซีโฟดูแลเลยเนาะดาวเยบุยามายสโตนเลยเราจวนรู้ว่าตีท่าไหมเนาะตัวเย่เรนจ์ที่เราชีเดอแล้วคลีริกา
ဒီဖွင့်ပြောမှုနဲ့ပတ်သက်ပြီးကျွန်တော်တို့ကနော်သွားတဲ့အခါမှာသူတို့မှာမိုင်းစတုန်းနေနဲ့ကျွန်တော်တို့ဟိုဟာပေါ့ဘယ်လိုမိုင်းစတုန်းမြန်မာလိုဘယ်လိုပြောမလဲနော်တတ်မှတ်ထားတဲ့ကျွန်တော်တို့အသက်အရွယ်အလိုက်ပေါ့ဥမာဘယ်အရွယ်မှာဘာဖြစ်ရမလဲဘယ်အဲ့လားလေးကိုကျွန်တော်မိုင်းစတုန်းလို့ခေါ်တယ်ဆိုဒါလေးတွေကိုလည်းမိပါကတစ်ချက်လေ့လာမယ်ခုကျွန်တော်တို့အရင်တော့အဲ့လားမလေ့လ
เนาะสุโรไซโคโลจีเนี่ยแหละสุโรสุดาอตุก็ပြောတာလीစိတ်ပညာအတုတွေအရင်များတယ်ကျွန်တော်စိတ်ပညာအတုဆိုတာကျောင်းဝတ်တင်တဲ့ဘာတရားမဟုတ်ဘူးเนาะကိုယ့်အနေကိုထင်ရမြင်ရရှောက်ပြီးတော့တွေးရအရာပြောတာစုโรไซโคโลจีဆိုတာเนาะတင်စားပြီးပြောတာတကယ်သူများဘာသူတင်တင်နေကျွန်တော်ပြောတာမဟုတ်ကျွန်တော်စိတ်ထဲမှာမှန်ကန်တဲ့စိတ်ပညာကိုနားမလဲပဲねကိုယ့်အနေကိုအယူအဆတွေရှောက်ယူဆပြီးရှောက်ပြီးတော့တွေးပြီ
เอาจนรู้ว่าซาเดนตุมาดีเอาไมล์สโตนตัวเดียวกันมาจนรู้ว่าบาวอยู่อะไรส่วนเอเวอร์เรจก็อยู่อะไรซาเดนเอเวอร์เรจก็จนรู้ว่าเปลี่ยนอยู่อะไรนั่นมันอาจจะจีจีไล่เส้นตัวมันคลีเดียวกับแลนด์ชาวเดียวกับซาเลอร์กันเสียชีลาจ้าชีลาส่วนคลีกับเซลล์มาแลนด์ชาวบีร์น่าจะอะไรคลีกับเสียชีลามาแลนด์ชาวเดียวถ้าส่วนเอเวอร์เรจก็ตัวเดียวกันมาซาเลอร์ลุตัวเดียวเราเดียวละถ้าส่วนมายสโตนมาคลีเดียวดีวอร์กิ่งอะโลนเนี่ยมายสโตนเอ
no, di depan. Aida yang, jangan lupa naja ni ya soino ni ni, no, time ni boleh luar luar mah, no, darah sih me. Kenapa tu kujau? Ye jie nak dari yang dah kuat, no, China develop at different rates. Kalau dia pun jom muat, dia orang dia lama, same rate mah mahobu. Kau biar muri jangan lupa sih deh, no, kunalu, cingkala ni ni, sih deh. Tapi coba saw me, tapi coba naja lah sih. Tapi macam mana bahaya biar range tak kuat sih amawa, no? Selain esok selar tu lah, selar orang cari ali. Tapi macam mana lu bo? Lain esok jualan esok di macam sahaja tu, no? Biar orang, no? Tak kelihatan bahaya ni dale, no? Tapi macam tu alu, macam biar betah ali. Jadi dia jual poli jual macam mana dia? Tapi kalau ada dia tu biar dia lah. Tapi lah, tapi macam tu, main setahun ni macam dia amno. Kalau aku kelihatan macam ni, jangan lu kuah, kalau saya macam bayi ni sih. Tak ada milestone, namun ada cukup jauh lah. Tapi kalau ayuh dah mah, perayuh mah baru surat tu ye haha sih deh lah. No, dah ujung luka, nak lejong terde, lela tu amah, nak malah jono pamer, sel lela tu amah. No, di mana namun tu ah, tak cukup cukup biar lah. Lainsau dah, soin selah, nak jangan sesilah, atau piamia juga sel lela. Atau jangan main sel lela lah, malah lainsau terde. Soin le soin mah, nak jangan tidak bom juga, no. Nada gua person time luka. Tu aja lah balas. So kalau dia awi ye, cithuan nombo, no, ko lejengu, jono luka, tu ni ada tu ni de same age group ni, jono luka naik senji dah. Tapi wah kalau dia wah be, awi ye awi lah ini, belau ye amau, belau ko lejeng siam ni so, tapi naga person time luka. Ayi macam jono apa jono luka, no, tak cakap kalau ramai tu, jono Chinese kalau dia ro, ni ni le, kalau buat macam ni, tu wei gam ya ni, betul lah. Tang cila di bungsan ni, tu tu. Bapa macam apa? No, jadi orang mian yang jual no, mian lu yang lupa. Kalau susu macam jual mana? Adari susu. Walau kan, engkau orang alun cuci yang kau memang cila ini, toto seni buat kau ni kisah. Alah, walau tu mah, adik kanda jago tiga. Lupa objek objek lain cuma walau ini, atau je seni ni rano. Istimewa ini ini lelak, kalau cokai dia. Ayam cokai rano, ayam luka beri aje jono objek memang. Engkau dia asal dong jual ini, ni ada dong jual bah. Jono ngengeng orang ni, orang ayuh maju. Jono ayuh gule, ada sekolah ni, Hong Kong mah jangan tua terdo, apole ayau mah pernah mahu sah sah bula. Taro sekolah ni jono ayuh sah bula, bah ayuh mah sah bula, ayuh ni betul lah. Ada aku le, dah jauh, dah terjauh lejuh la lah. Toto dok apa dia no, jono jom lah. Sekolah ni mah sah je bula, ini tu mian ayuh suruh le. อาณาเนี่ยเจ้าด่านเนี่ยซาละเพี้ยนเพี้ยนดีเนี่ยเช่นนี้จนเอาอยู่กับตรงนี้มีเวลาซาแต่กงจนเราซาลุไม่เอาไอ้เจ้าจนเราด่าจนเราตัวมีอาชีนิสมามาเลยมาแล้วก็เลี้ยงตามมาว่าจีว่าสุอาป้าจีเป็นสุจุยละมันก็มูเนาะไอ้ที่เยลี่
ว่าเลยสุดเลยอยากบริเอเมจลูกคอร์เลยไอ้บริเอเมจจะคู่อะไรเปล่าที่จะน่ารู้ตัวตาสีพิเศษเลยสุดเอาจะน่ากังวลที่โคเรนขันซาบุโรบามาชินตัวมาเลวเยี่ยมกันยังพี่เลยเนี่ยเลยอยู่ยาวเลยแล้วที่มาอากาศเสียมาชินเยกูเสียมาเยกูก็คอร์เลยจะน่ามากูเยวไปจังเลยว่าเลยเด็กข้ามาจะน่าเยกูบ่เสียเลยไอ้ขันซาจะก็กายกันชินมาตีนะ แต่ยังไม่รู้เขาเลี้ยงอะไรสามแม่ชิมแม่ชิยามีบ้านในสายเนี่ยยังไงรู้ว่ามีอาจจะเกิดอะไรสามแม่ตัวอะไรเนาะจะดีท่าป่ะเนาะแต่จะโน้มเนี่ยจะโน้มดาวมีอาจจะเลี้ยงตัวมีอาจจะโน้มตัวยงกันเกียร์ยังไงรู้ว่าสกัดที่ตาเขายงกันเกียร์เนี่ยจีรัชชิมาไอ้ดีว่าเลยอ่ะพ่อมาพิเคเลยนักเกิดที่ feeling กูตัวยงกันเกียร์ตัวยงกันเกียร์ เป็นคลิมาเงี้ยเรียกอะไรก็อาซาจีเด็กตัวไม่ใช่บุกูเย่เลี้ยเจนเนี่ยใส่เนี่ยมีบ้าช่วยเลยเลี้ยเจนเนี่ยใส่เนี่ยจะน้องพี่ไหมแต่ดีท่าพาอะไรอ่ะเนาะดีแค่การนับปูโซ่เลยตัวเป็นเนี่ยคิดเสียตัวไปเลยเนาะว่าเรื่องนี้ยามไม่ใช่บุภาษาสีเลยตัวยามไม่ใช่เช่นบุไอ้ยังจะน้องภาษาไม่ใช่บุเลยภาษาสีอะไรตัวยามไม่ใช่เช่นบุการ์ดเดลีโบลงโซ่เดลีเนาะก็เวลาเรามีสังคมไม่ได้เนาะมีแต่การจ่าย เนาะยังจะใส่ตัวกันแต่ยังไม่รู้เดี๋ยวถ้าอะไรเลยตัวสันดานก็ตัวเรียกข้ามาเลยชีตเนี่ยไว้เบสีไปสิเนาะไอ้มาจะน้องลูกอ่ะมีกราฟเนี่ยนั่งเชียร์ไหมอายุเอลัยเนาะแต่ในประเทศจะน้องลูกมาตั้งมาจะสแตนดาร์ดชีบ่ายเนาะถ้าเรื่องจะน้องลูกอ่ะมีอะไรคลีเซียวันนี้ชิมาเลยทำเป็นเมนูยาเลยตัวมันอินเทอร์เน็ตมาเลยชาจียาเลยมีอะไรไหมเนาะที่มาจะน้องอ่ะเชียร์มีอะไรก็คงจะเด็ดๆเยอะกว่ามาเลยเนาะแต่ยังไม่รู้ไอ้ประมาณจ
Takade jenau senar, kau ego dewa masa. Introvert bano, introvert si tua lah, wara jauh mialah senar. Introvert si macam tua cingul, naum apa ni jenah. Tapi abang jenau beli ni, orang si tua bisa ada ni alu kat jenau lama jiwa kita mau. Kau kah, nak kau mahu ni de, learning lau de, nak kau ajaran bela lau de, halau macam apa yang mungkin lah. Tapi macam lelara miara ni, tu miara ya, pihak usia ujianan ni, kau kau nenek je di tontoh ini, kau le sedanazai bano, sedanazai ni pion pion ni nausung siapa lah. Tapi macam dekai pion jenau siapa alu lama jenau mana tahu, jenau tayar hebat ni lah, wakna apa lah. Tahu jenau iman ni lah beruma niwe lah macam tu, jenau tu tiga lumia poyo jomblo lah. แต่ใครจะเส้นได้ไอ้กูเองกูได้พิจารณาดีว่าอะไรเนี่ยใช่เส้นกางใช่เส้นไหนนะเพราะตัวดูดอนตีมันถอยเยอะเลยงี้อะมันมีแต่ไงยินเนี่ยเบนี่อะตัวมันจะนอนมาไล่เฉียบบุไปเจ้าตัวไอ้พี่เจ้าไอ้ตะคุเรียกมาไปเจ้ามาโมจันละไปทำไมชิวด้วยเสาจังเดียร์ละแต่แกเราไอ้กูเนี่ยบอดี้อิมเมจกูไม่ใช่เลยจะนอนไอ้แกไอ้ยังขันซ่าเลยเนาะจะนอนเบี้ยวไม่ได้ดีท่าเขาเลยดิสู้ๆไม่จุ้ยเนี่ยเนาะจะมาวิ่งหาราชิยงเราไปจุ้ยเนาะเ
Okay. Now, John, the person then chat got Ali on the Munalia di Lule, not Dajanolo, Niai Tabi, or not Dali Laria. Then tomorrow, John, don't think to get Ludo machine. No, Toto Dali, Yaro, Tijajanolo, Ali Lamas, Tabi, or Kunalo. He goes in an internet, my Yaji Lai. Tola Lame and Yaiva. Shame the other side, let she there, Pony let she. Pama Daria, Slow West and Biare, Pisi Mahobo. Internet, my Lule, Gugune, Ludai, SS Lobby, Yuroya, and Yai Pit. Same when I do the Dao, Sabido, the person dying, not Tabido, Lila, no? I got the Kurashi, you know, you're dying the main Liga, don't a chamatu, no? You're dying the main Leo Dan to Wayne a high go, tell me out. You're jolly at that toyare, main Lea, that toyare. No, a person dying at no low, Matu. So Dima, Dari, you know, take Matija, no, Kuba Maradario, yeah, to no low, teeth. That's why you get development about the video stage and sequences to load their karma, nga bind bind like that. At that, you in it. We got Zayin, then a twingo, John Loga, infancy, we'll call it. Now, the nigga in Tonego, early years, look home, Leniga in Conanego, childhood, look home, Shinnega in Sennego, puberty, Lubio Bob, you Bobo, no, I look home, Sadoa in Sachago, adolescence, look home.
แล้วจุดนั้นเราคุยดีมาเราแบบดีมาเสร็จไปเรียกตัวเมียยาฮะที่แกน่าเรียกว่าจุดนั้นลูกอ่ะเนาะดีสเตจงาคู่ก็เอเรียเลี้ยงกูเนี่ยเลี้ยงแล้วตอนเช้ามาเปลี่ยนเลยเนาะเดเวลลอปเมนต์เอเรียเนี่ยชินตัวไปจุดนั้นลูกถ้าเลี้ยงตัวเมียฮะบ่ถ้ามูเนาะมวยอะไรแต่เนี่ยมาเป็นลูกถ้าเลี้ยงจุดนั้นลูกอ่ะที่พี่เลี้ยงตัวเมียแล้วเจ้าพี่จุดนั้นลูกว่าสเตจงาคู่ขวายเนี่ย อะไรงานกูมาพูดพิมพ์มูเอเรียก็เลี้ยงกูเนาะเช่นมาจะมีเยอะแยะเลยล่ะ physical development หรือ social emotional หรือ intellectual หรือ communication and speech development อะไรอย่าง development area เลยที่ area ที่เขาเรียกอะไรอยู่ไปงานไปมาแต่คู่เจ้าสิมาไอ area เลี้ยงอยู่ว่าเป็นพูดพิมพ์ว่ามันเลยสุดแล้วก็จะรู้สับปีรอเราเลี้ยงตัวเมย์หาเช่นเนาะเราดูคู่ดีดีดีเราที่สุดเนาะ แต่ตอนนี้จะนอนรู้โครนเดเวลลอปเมนต์มันตุ้งยี่เล่เฉดีเนาะคลีดเดียวอย่างนาเกดีลงว่าปงตุ้งยี่รู้ยากเลยสุดละจะนอนรู้จะบอกว่าปงรู้ละแต่ว่าเงี้ยเงี้ยรู้ว่าพยายามเนี่ยตัวเรื่องรู้ยากปงตุ้งตัวเด็กเก่งมากเนี่ยแต่เมื่อวันนี้สิอาการจะนอนรู้ได้อยู่ที่พูดไม่ยากเองเนาะที่พูดไม่ยากเลยอาการมาแต่ช่วยยากก็ใช่มาส่งโชว์มือเพื่อตัวละเนาะแต่ช่วยก็จะตีเลยว่าจะนอนรู้ละที่ โอ้ไปเว็บเพื่อเดี๋ยวมาเก้าจุดนอตีไหมว่าจุดนอปีนี้ยังขัดเลยแต่เจอละไอ้ยังจุดนอเลวขัดเลยที่เดียวทำมาแต่เอาไปแต่ตัวเที่ยงอะไรนี่เนาะเป็นยังลงลูกกูกูเลยตัวเล็กยังแบนให้เสียบีบีเป็นไรว่าอะไรเนาะขนาดเป็นไรเปลี่ยนว่าอะไรเด็กแกไม่รู้เอ้ยบุตัวเตี้ยแต่เล็กก็สามโมงนี้เองก็สามนี่แต่ตัวยังขัดเลยในบ้านมีอะไรเทมาสู้ได้เลยไอ้ยาเนาะแต่ว่าจุดนอเส้นได้เลยจุดนอคลีจ่ายจุดนอเขาเรียกโมเดลบอยพี่ของลู
Ayah, naji je sih, dekisa. No, dek, bawa malay, dek jono, di dek ini yau pa, nyai sih de. Eri tak kujang jono, nyai jono nausok kira, jono kau mami ya, nau life mah. Nyai jono nausok bi kira, dekisa tak kujang. Kau sih de mah, tengen bu, no, tengen sih gua tua pi sih de, biar jono ni. Bawa tu luar mah, luar biar bawa pi lah ya kama, tadi ya yau yau bersih lah, mula. Sih de balik, ini mah betul mah nama leh uli. มาดีอยู่แล้วสุดแล้วว่าอยู่เลยแบบตาบิดีโลแบบพิชเชนเนี่ยอยู่เลยไอ้เชียงมาจันนรุว่าขัดได้เลยแต่เมื่อจันนรุว่าเจอเงี้ยเราว่าเราไม่ว่างจันนรุสาวว่าละก็เสร็จแล้วมาสาวว่าเสร็จแล้วสุดแล้วสักคนหนึ่งเลยแต่เลยเชียงกงไม่กงกงทุกข์ยากดาวปีนี้เดียวปีทว่าตัวนั่นโอ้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 โ
terang yau ni lah. Kalau belok je leh tu, tuah soya ye ni, wisi macam ni. Jauh ye tu, tuah ye ya leh tuzan lah, nyama ya, nyata naik na naik mah ye ya leh jenuh lu tiga. Kalau jenuh seran tu, tuah nyanya jenuh sajer. Kalau sajer ini ye leh tengah lah puno, kalau ye sahwa leh sajer leh. Kalau nyanya tu, tuah payah sahbi leh. Ayi mah sahin sahin leh seran leh pebi yo, lu leh macam mana lau, aji aji pebi. Area sahabi lo naubai mah dahsyat dokah sahpi dah. Tapi tu lawak sedar. Tapi yang macam senjara, awam ni muka di sini macam jenuh yau tin le. Aitak kuat dek ayam dasi gede. Tapi naubai mah tu tu le tau mana tu tu pihon cipah juga lah. Tu tu aku melalui bu tema siwa le image tak kuat. Tahu jenuh dah ulen fokus lo pihon lah. Sebaya saya mah alon dia tiga isi, acap pihon dek tu. Tahu jenuh loga bimbar ya dasi belu ya le. Nengengerega, ya sesi jinie kezakai, no kezak kongzalu dalam malu piole, kongna pare tuwa, kongna samale tu nalu pare ni, skip tu lah jam ku piola, no skip tu lah, SKM skip tu kongna jema pare, jam kongna, ala ya sesi ni, tahu jono kezak kongzalu, no ala kezak kongzal asa shosa elu tuah, no ala so itu ka yang kong, kalau luar dia lakukan ada luma ye jila beli. Tiang dia sah tu yang nama yoga sah jila malah, itu yoga lo, no, duji tu orang sama, di yoga lo keleng keje yo, senabu yo, tu perlu di dalam mesti, udah lah, no, tu lor tu dah ni, saya dia pula dah nak dia pula no, tapi tu tengah siap pula, waktu nak dia kan zara, so pertama mesti dia tu lah, dah orang luar bahagia pula, yoga kena jangan, yoga kena kau ni tu awal, perlu bahagia pula ni siap pula dia no, ye cint tu dia no malah, lalu dia kah mati tu, siap pula ni pula dia. Dah tu ada aja tak kupit lah. Ramu jono dah gang, ngengeng dia lupa itu ya balik.
ยาเรียวจุนโลกาคุณาตัดดิเลลุพิบีโรอภิมขันนะดาวเสดนาเนี่ยมิตรเนี่ยก็ปัญญามาปายิ่งบาปเชลเลอันเดียชีนะไม่เนาะเสดนาเนี่ยมิตรเนี่ยก็ปัญญามาปากเย่ยิ่งอันเดียชีนะเอโนจุนโลกเทนาเสดนาชิยาบีมิตรชิยาบีไม่ยาบาบุเสดนามิตรดีปัญญาเนี่ยตัวมาขันยุดอตุเปย์ขันยาดอตุตัวกังจูพิบาร์